가시는 생각, 오시는 생각, 한영옥 저 생각이 제 몸 다녀가십니다. 제 몸 고마웠다 하시며 가십니다. 그리고 이 생각이 오셨습니다. 가시는 생각과 오시는 생각이 제 몸 안에서 고요히 마주치셨습니다. 제 몸은 여름 과실인 것 같았습니다. 오시는 생각이, 가시는 생각 떠밀지 않고 핥으며 수박 냄새, 참외 냄새 맡을 때 제 몸 다녀가신 모든 생각의 머리채 오롤이 살아오릅니다. 어쩔 수가 없습니다. 어쩔 수가 없습니다. 생각이 많습니다. 진득하게 엉겨붙지 않도록 몸 빚기는 마음 하나만 믿고 있지요. 또 하나의 생각을 받는 새로운 봄날 울타리 아래 파란 냉이삭 그냥 못두고 주섬주섬 또 보자기 펴고 맙니다. 저의 마음은 여행이 아니다. 내 몸이 고요한 것 같았습니다. 당신이 고요한 것 같았습니다. 주섬주섬 그래서 하나의 생각을 할 수 있습니다. 우리 모두에게 고요한 것 같았습니다. 우리 모두의 마음이 고요한 것 같았습니다. 아멘